여러분 안녕하세요. 네, 오늘도 하울 생방을 할 겁니다. 소소하게 여러 개 질렀는데 그거 보여드릴게요. 그거를 보여드릴 건데, 자, 오늘은 섀도우 팔레트 두 개, 뭐 샀냐면 칼라팝에서 이거랑 요거를 샀습니다. 요거 두 개. 이거는 칼라팝의 고잉 커커넛이라는 거고, 이거는 That's Taupe. 요거 쿨톤을 제가 샀습니다. 요즘 웜톤이 조금 질려가지고 제가 쿨톤을 샀어요. 쿨톤 팔레트 두 개 샀고요. 그리고 파데를요 두 개를 샀습니다. 이거는 샤넬 거고요. 샤넬 울트라 르땡 B10이고요. 네, B10을 샀고. 수다리 안녕하세요. 안녕하세요. 네, 전 골프 토너먼트가 있어서 항상 이 시간에 일어나요. 아, 골프 치시나요? 아니면 아이가 골프를 해서 데려다 주셔야 되나요? 예. 오늘 미국 수혜님인가요? 아, 오늘 미국 수혜님. 오늘은 미국 수혜님 아니에요. 오늘은 하울이에요, 하울. 예. 자, 이거 그리고 후다 뷰티의 Full Filter Skin Finish. Full Filter Skin Finish. 이거 신상입니다. 이건 신상 아니고 나온 지 꽤 된 것 같고, 이거는 그냥 유튜브 보다가 하도 좋다길래 한번 궁금해서 사본 거고, 이거는 후다 뷰티 거 이번 신상입니다. 이건 스틱 파운데이션이에요. 네, 그래서 오늘은 이거를 쓸 겁니다. 이거는 다음 영상에서 쓸게요. 네, 다음 영상에서 쓰고, 이것도 굉장히 궁금한데, 네, 그래서 이거 두 개. 제가 골프 치시는 분이시구나. 오, 멋져요. 네, 그리고 이거는 시카페어. 이거 닥터 자르트 거고요. 닥터 자르트 타이거 그래스 컬러 커렉팅 트리트먼트입니다. 이렇게 생겼고, 이게 SPF 30이 들어가 있고, 이게 무슨 컬러 코렉트를 해주냐면 붉은기, 홍조 있는 분들 붉은기 제거에 좋다고, 제거가 아니라 카바를 해준다고. 그래서 토너 크림 겸 컬러 코렉팅도 해주고 SPF도 30이 들어가 있고. 그래서 이게 지금 세포라의 다품절이에요. 제가 항상 세포라를 제가 오프라인을 항상 갈 수가 있는 상황이 아니라서 항상 온라인 구매를 하는데, 이거는 온라인이 계속 품절이 돼서 안 되겠다 싶어서 그냥 오프라인에 조금 풀려 있길래 오프라인 가서 산 겁니다. 이게 한국에 똑같은 용기로, 제가 이걸 열어볼게요. 자, 이게 이렇게 생겼거든요. 용기가 이렇게 생겼는데, 이렇게 똑같은 색으로 똑같은 통으로 타일 그래스 컬러 코렉팅 트리트먼트가 아니라 다른 이름으로 나와 있어요. 그래서 이거는 통이 같다 그래서 한국에서 파는 그 제품을 사시면 안 되고, 꼭 확인하실 게 타이거 그래스라고 써 있는 거를 확인을 하고 사셔야 됩니다. 그리고 SPF 30이 들어있는 거, 그게 큰 차이점이에요. 같은 통이라 그래서 무작정 제 걸 보고 사시면 안 돼요. 아셨죠? 네, 미국에만 풀린 것 같아요. 한국에 검색해보니까 한국에는 없는 것 같더라고요. 그래서 통을 보고 사시지 마시라. 네, 다른 제품이다. 네, 똑같은 통이 한국에 나와 있다. 그리고 이거는 탈트에, 이거는 그냥 세일하긴 한번 써봤는데, 이거 파우더 파운데이션이에요. 제가 파우더 파운데이션이, 제가 작게 얘기하는 게 좀 애가 작아지고 작게 얘기하고 있는데 좀만 이해해주세요. 네, 이거는 메이크업 포에버. 네, 이건 메이크업 포에버 제가 영상에서 엄청 많이 보여드렸죠. 네, 이거를 프레스형으로 쓰는데, 이건 가루형이거든요. 그래서 이거랑 어떤 차이가 있는지 하도 이 리뷰가 좋길래, 나온 지 꽤 된 제품이지만 세일하길래 한번 사봤습니다. 그래서 오늘 제품 이렇게 보여드릴 거예요. 그래서 피부 화장을 해야 되니까 이렇게 바로 피부 화장을 해볼게요. 공포의 샤넬 파운데이션. 네, 샤넬 파운데이션을 이거는 제가 진짜 좋냐를 만들 거예요. 유튜버들이 하도 극찬하길래, 그래 진짜 좋아? 네가 그렇게 좋아? 유튜브 영상으로 따로 만들 거라서 오늘은 자세한 리뷰하기보다는 그냥 첫인상 리뷰를 한번 해볼게요. 첫인상이 어떤지 첫인상 리뷰를 해볼 거예요. 그래서
요즘 많이 건조하기 때문에 스프레이를 좀 많이 뿌려주고 스펀지로 좀 두들겨 줄게요. 오늘 수다리인데 늦게 왔잖아. 나 오늘 앞머리 가발도 쓰고 있었어요, 처음에. 근데 내가 가발 뺀 거야. 이렇게 가발도 쓰고 있었어요, 오늘 아침에. 근데 화장할 때 거슬려서 그냥 빼버렸어. 나중에 이따가 뭐지? 그 뭐지? 썸네일 사진 찍을 때 다시 쓰던지 해야 됐어요. 가발 쓰고 있다 벗었어? 자, 그래서 이렇게 피부를 좀 촉촉하게 해준 다음에, 그런 다음에 제가 오늘 밖에를 나갈 거예요. 그래서 SPF 있는 제품을 쓰긴 쓸 거거든요. 그래서 SPF가 있으려면 이거 쓸게요. 보동보동. 크크크. 썸네일 앞머리 있으시길래 뭐지 했는데, 아, 썸네일에 앞머리가 찍혀 있었어요? 아하, 그렇군요. 네, 앞머리를 가발을 쓰고 있었어요. 근데 화장을 해야 돼서 벗었어요. 자, 그래서 보동보동 쓰겠습니다. 이거 No More, 이거 에크멀 제품, 남유꾸님이 런칭하신 거, SPF 50이 들어있어서, 그리고 이게 약간 모공도 줄여주거든요. 그래서 이렇게 짜서 토너 크림도 있어서, 근데 저는 토너 크림을 보고 이 제품 샀다고는 말씀 안 드렸죠? 네, 자외선 차단과 약간의 요철을 잠재우려고 쓰는 겁니다. 토너 크림으로는 솔직히 네, 저는 좀 토너 크림은 이걸 써야 되는데 어떡하지? 짜증나. 까먹고 SPF로 이걸 써버렸네요. 한 번 더 바르자 뭐. 자, 이렇게. 그리고 이거는 포인트가 절대 대량을 쓰면 안 되더라고요. 작은 양, 작은이 아니라 적은 양을 쓰고, 그래서 이렇게 누렇고 칙칙한 거를 톤업을 화사하게 좀 해줘요. 근데 저는 파데프리 할 때를 이걸 쓰진 않을 것 같아요. 파데프리로는 좀 뭔가 저희 홍조가 더 얼룩덜룩해 보이고, 그냥 프라이머로 쓰는 거지. 저는 파데프리 해가지고 왜 선크림만 바르고 뭐 그런 토너 크림 용으로 쓰고 이러는 건 저하고는 좀 따로 노는 것 같아서 저는 프라이머 기능으로 쓰고 있고요. 자, 진정한 파데프리를 위한 저희 선택은 이겁니다. 이게 SPF 30이 들어가 있고 닥터저르트 제품인데, 제가 이거를 썼을 때 왜 이거를 단독으로 못 쓰겠다고 얘기를 하냐면, 토너 크림인데도 불구하고, 왜냐면 제가 홍조가 있어서 좀 얼룩덜룩한 게 좀 더 부각이 되더라고요, 저 토너 크림이. 그래서 저는 토너 크림, 그러니까 전투 육아 할 때 쌩얼인데 홍조가 너무 좀 심한 날은 요거를 쓰려고 산 겁니다. 그래서 제가 이거를 샘플을 먼저 써봤어요. 세포라 포인트를 100을 써가지고 써봤는데 너무 좋아서 당장 달려가서 샀습니다. 그래서 이렇게 얼룩덜룩하게 홍조가 조금 있거든요. 얘를 지금 이것도 되게 소량 써야 돼. 너무 많이 쓰면은 그렇더라고요. 그래서 여기 이렇게 홍조 있는 거 있죠? 이 부분 위주로 제가 이런 볼 부분이랑 제가 코 부분에 좀 홍조가 있어요. 그래서 홍조가 심한 날, 그리고 이게 트리트먼트이기 때문에 이 약간 개선 효과가 있지 않을까 해서 마스크 썼는데 묻어나지도 않고 홍조도 다 잘 잡고 촉촉하고 이래서 그리고 이거는 이렇게 눌러줘서 잘 먹이려고요. 그래서 이렇게 볼 부분, 홍조 있는 부분만 따로 그래서 이거는 파데프리 마스크 쓸 때 쓰는 마스크 쓸 때 쓰려고 파데프리 많이 하잖아요. 그래서 되게 홍조를 확 잡아주더라고요, 저한테는. 되게 카메라에 회색기로 나오네? 회색처럼 보이네? 실제로는 회색이 아닌데. 그래서
저의 토너 크림 선택은 이겁니다. 토너 기능만 본다면 토너과 홍조를 잡는 기능. 파데프리의 저의 선택은 닥터 제르트입니다. 이렇게 눌러줬고요. 이렇게 흡수를 시키면 되게 뭐라지? 비비크림을 바른 느낌이에요. 비비크림. 되게 신기해요. 비비크림을 발랐는데 마스크를 쓰고 이거를 써봤거든요. 근데 마스크에도 안 묻어나고 당연히 안 묻어나죠. 크림인데. 코렉팅 트리트먼트 크림인데. 그래서 홍조가 얼룩덜룩하고 조금 쌩얼이 영 아니다 싶을 때는, 그리고 마스크에 묻어나기 싫을 때는 저는 이거를 쓸 것 같아요. 이게 하여튼 미국에서 지금 난리가 났습니다. 그래서 한번 이렇게 썼고요. 눌러줬습니다. 그럼 정말 사람이 조금 됐죠? 네. 여기 이 부분이랑 이 부분, 이 볼 부분이 좀 불긋불긋한 게 확 그 칼러 코렉팅 트리트먼트이기 때문에 딱 잡아주면서 그래서 이제 쌩얼 느낌인데 좀 뽀샤시하게 뭔가 막을 씌운 느낌? 이래서 저희 토너 크림 파데프리는 선택은 이거고, 피부가 홍조가 없으시고 자외선 차단이 진짜 중요하다고 생각하시는 분들은 이걸로 가시면 되겠습니다. 근데 저는 이게 홍조가 조금 더 부각이 돼서 저한테는 파데프리로는 조금 그랬어요. 저에게 이거는 프라이머입니다. 프라이머. 화장 전에 쓰려고. 네. 그래서 이렇게 보여드렸어요. 진짜 붉은기가 많이 잡히고 진짜 쌩얼인데도 쌩얼인데 I born like this 이런 느낌? I woke up like this. 뭐 이런 느낌? I woke up like this. 이게 더 맞는 표현인 것 같아. I woke up like this. 그래서 이렇게 토너 크림까지 보여드렸고, 얼굴이 톤이 딱 이렇게 균일하게 되니까 화장할 맛이 나요. 맨날 얼룩덜룩한데. 진짜 이렇게 보여요? 얼굴이 톤 정리가 된 게 보여요? 파데프리로 괜찮겠죠? 그리고 제가 목을 보니까 맨날 영상 편집할 때 느낀 건데, 목이 너무 따로 노는 거야. 얼굴은 흐르고. 목은 제가 여름에 되게 많이 탔잖아요. 그렇기 때문에 목에 꼭 토너 크림을 발라줘야 돼. 이 에크멀 제품으로 토너 크림을 좀 발라줄게요. 에크멀이 톤업이 싹 되니까 목에는 홍조가 없잖아요. 그래서 목에 꼭, 그리고 목도 자외선 차단제를 꼭 발라줘야 되잖아요. 제가 목주름도 되게 심하거든요. 목에 꼭 토너 크림을 발라주려고 잊지 않으려고 합니다. 맨날 자꾸 잊어버려. 자, 이렇게 해서 한 톤으로 정리된 제 얼굴을 보여드렸고요. 자, 요거 발라볼게요. 그리고 이거는 가격이 꽤 나가요. 되게 작은데 가격이 꽤 나가요. 50 몇 불이었던 것 같아요. 55불? 네. 절대 저렴하지 않아요. 세포라에서 샀고요. 그리고 이거 샤넬 거 울트라 르땡. 뭐 샤넬이 뭐 종류가 많더라고요. 뭐 라베주도 있고 뭐도 있는데 사실 이거는 유튜르님 영상을 보고 샀습니다. 유튜르님이 뭐 파운데이션 그 월드컵인가 그거 하는데 맨 마지막에 남은 게 메이크업 포에버의 리부 파운데이션이랑 이거였어요. 근데 제가 리부 파운데이션도 되게 좋아하거든요. 근데 리부 파운데이션 이기고 이거를 쓰시더라고요. 그래갖고 그래? 메포의 리부보다 이게 더 좋단 말이야? 그래서 한번 써보려고요. 되게 통 자체는 되게 무광이네요. 무광. 제가 샤넬을 대학교 때 항상 샤넬만 썼어요. 샤넬이 좋은 줄 알고. 그때 유튜브가 없었거든요. 맨날 뭐 샤넬이면 다 좋은 줄 알고 샤넬을 다 썼는데 샤넬이 다 좋은 게 아닌 것 같아요. 그걸 깨닫고 나서는 파우더는 샤넬을 썼었는데 그 이후에는 샤넬을 거의 만진 적이 없어요. 유튜브가 발달하고 나서. 근데 다시 한번 샤넬을 도전해 보겠습니다. 자, 저번 주에 썼던 그 파운데이션도 너무 좋았거든요. 근데 이거는 느낌이 어떨지 자 보겠습니다. 그래서 이거를 오늘은 브러쉬 안 쓸 거예요. 진짜 좋냐 영상에서는 브러쉬랑 스펀지랑 비교를 할 텐데 오늘은 그냥 이거
색깔은 B10인데 한국인들이 제일 뭐 선호하는 색깔이라서 한번 써봤는데 저한테 약간 맞을 것 같기도 하고 모르겠어요. 한번 써볼게요. 색상은 요렇네요. You will see. 그래서 그냥 제가 항상 바르는 식을 한번 발라볼게요. 되게 뭐라 해야 되지? 벨벳 제형이네. 흐르는 제형 아니고요. 저번 주에 썼던 거 굉장히 흐르는 제형이었는데 뭔가 쫀쫀한 벨벳 느낌인데요. 딱 올렸을 때. 그냥 대충 막 발랐을 때 어떤 느낌인지 기술을 요하지 않고 이런 거 있잖아요. 그냥 막 발랐을 때 어떤 느낌인지 보려고. 톤업으로 제가 피부 톤을 보정을 시켜놔서 그런지 아이고 뭐 자기 피부 같냐 이거는 내가 바른지 안 바른지를 모르겠네. 네, 뭐 광이 돌거나 특별히 광이 돌거나 이런 느낌은 아니고요. 약간 세팅 피니쉬 느낌인데 절대 뭐 촉촉한 파운데이션은 아닌 것 같아요. 촉촉한 파운데이션은 아니고 뭐 퓨처리스트 같이 뭐 물광이 돈다거나 지난주 제가 완전 극찬했던 오마뷰리 그것처럼 광이 돈다거나 이런 느낌은 아니고 밀착감이 좋네요. 밀착감이 좋고 약간 땡이돌 친구 같은데? 땡이돌 친구? 땡이돌보다는 살짝 광이 좀 더 도나? 땡이돌보다는 약간 뭐라 해야지? 세팅 피니쉬 약간 좀 더 빛이 나는? 근데 땡이돌이랑 같은 느낌이네요. 비슷한 느낌인데 땡이돌보다 뭔가 좀 더 밀착력이 좋은 느낌? 네. 근데 무지 자연스러워요. 무지 자연스럽고 엄청 얇고 좋네요. 좋네요. 좋아요. 젠장 안 좋길 바랬는데 좋아요. 정말 자기 피부 같네요. 정말 자기 피부 같고 커버력을 그렇게 커버력을 오늘 제가 뭐 여드름이 뭐 있거나 막 이래갖고 커버력을 논하긴 좀 그렇지만 그냥 되게 자기 피부 같은데 어 자기 피부 같은데 밀착력이 좋은 뭐 이런 느낌? 제가 오늘 토너 크림을 써가지고 특히 더 이 커버력을 판단하기가 힘드네요. 지금 톤을 다 보정을 시켜놔가지고 근데 얇은 거 좋아하시고 번들거리는 거 싫어하시는 분들 예, 그냥 약간 뭐라지 뭐라 해야 돼 세팅한 느낌 좋아하시는 분들 좋아하실 것 같아요. 약간 뭐라 해야 될까 땡이들보다 약간 좀 더 쫀쫀한 느낌? 약간 좀 입자가 좀 더 쫀쫀한 느낌인 것 같아요. 근데 땡이돌 계열이에요. 땡이돌 계열이고 퓨처리스트 계열 아니에요. 땡이돌 친구 같아요. 땡이돌이 사춘뻘? 좀 업그레이드 된 사춘뻘? 뭐 이런 느낌? 그런 느낌입니다. 내가 또 채팅이 안 보이나? 이게 가끔씩 전화기에 이게 채팅이 안 뜨던데 채팅 지금 보고 계시면 채팅이 된다고 말해주세요. 만약에 채팅이 안 되면 또 꺼야 될 것 같아. 수사님 이거 채팅이 돼야 안 돼요. 말해줘. 가끔씩 불안해. 그래서 아예 자꾸 태블릿으로 확인을 해야 되는 게 이게 가끔 가다가 이게 오류가 나더라고요. 저번 주에도 오류가 나가지고 다른 분들은 눈팅하시는 것 같으니까 수다리님한테 여쭤보겠어요. 수다리님 보여요 안 보여요? 채팅이 되고 있는 거예요 안 되고 있는 거예요? 줄리님도 채팅이 나왔으니까 돼요. 지혜님 네 돼요. 네 됩니다. 오케이. 가끔 이게 오류가 나가지고 네. 자 이렇게 해서 네 이렇게 파운데이션 네 보여드렸고요. 그래서 결론은 좋아요. 결론 좋고요. 네. 근데 왜 유트로님이 매포에 리붓하고 사내 파운데이션을 두고 고민을 했는지 모르겠어요. 리붓하고 이거는 완전 느낌이 다르거든요. 리붓은 약간 퓨처리스트 쪽이에요. 광이 나고 이런 느낌인데
이거는 뭐랑 비교를 해야 되냐면 얘랑 비교를 해야 될 것 같아. 얘 친구예요. 뭐라 해야 되지? 약간 병도 비슷한 것이, 약간 이렇게 불투명한 병도 비슷한 것이, 네, 어쨌든 약간 좀 업그레이드된 쫀쫀한 느낌입니다. 밀착력이 약간 좀 더 업그레이드되고, 네, 되게 비슷해요. 둘이 되게 비슷해서 뭘 그럼 추천하시나 그러면 가격이 얘가 조금 더 저렴하니까 저는 얘를 더 추천해야 되나요? 네. 하여튼 첫인상 리뷰니까 나중에 진짜 좋냐를 한번 말씀드릴게요. 줄리님도 된다고 하셨어요. 네. 오케이. 그래서 땡이돌이 친구라는 거. 땡이돌이 잘 맞으셨던 분들은 이거 좋아하실 겁니다. 네. 그래서 나 샤넬 땡이돌 다 써봤는데 바꿀 때가 됐는데 하시는 분들 저걸로 갈아타십시오. 네, 저걸로 갈아타시면 될 것 같고, 자, 그래서 눈썹 할게요. 타란! 섀도우를 샀습니다. 제가 인스타에도 살짝 말씀드렸듯이 제가 요즘 웜톤에 약간 질려있어요. 네, 웜톤이 너무 개나 소나 다 웜톤 해가지고 저도 개나 소였어요. 개나 소로. 그리고 웜톤이 질린 거지 싫어한다는 건 아니에요. 네, 웜톤은 항상 사랑이니까요. 네. 어쨌든 개나 소나 다 하는 그런 화장하기 싫어서 한번 사봤습니다. 좀 특별하게 화장하고 싶을 때 쓰려고. 자, 그래서 이거 데스토프 이렇게 쿨쿨한 색상입니다. 세팅을 안 해놨는데 이거 건조하신 분들은 사면 안 될 것 같아요. 샤넬 이거 건조한 분들은 사지 마세요. 이거는 건조한 분들 용은 아닌 것 같아요. 정상 피부용이지 극건성 분들에게는 저는 이거 추천하지 않습니다. 극건성 분들한테 갑자기 파데 얘기로 넘어와서 죄송한데, 예, 극건성 분들 용은 아니에요. 저 샤넬 파데가 건조해 보일 수 있을 것 같아요. 저는 지금 건조해 보이지 않고 딱 좋거든요. Hi. What's up? Luis, what's up? 머리 봐봐. 눈부시지? 아유, 불이 너무 많아서 눈부셔. 아이고, 머리가 그냥 지금 일어나가지고, 그치? You not show you red car? 그러면 추천하지 않아요, 줄리님. Then 현실적인. show you. Do you wanna show the cars? 자, 우리 아들이 자동차를 보여주고 싶대요. 자, 레드카. Blue? Now it's blue. Blue. 블루. 와, 손에 자동차 엄청 많다, 루이스. 블루카. 자, 자동차 하울 잠시 보고 가실게요. Another one. Okay. Boom, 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 boom. Another blue. Another blue. Okay. Orange? Orange. Okay. Orange. Here we go. Orange car. Another one? Wow. How many do you have? What? 2 orange cars. Awesome. Is it over? Do you have everything? Yep. You showed everything. Louis, you have so many nice cars. Can I show you train? 이제 기차를 또 보여주고 싶대요. 자, 기차. Do you wanna show train? Okay. Okay. Go ahead. Do you have train? 이제 가지러 가겠대요. 기차를 지금 가지러 갔어요. 이모들한테 기차를 소개해주고 싶다고 츄츄 하시면서 갔어요. 자기 방으로 뛰어가네요. 올해 영상이 길어지겠어. Lots of cars. Wow, cute. 오늘도 자기소개. 와, 너무너무 귀엽네요. 구워. 많이 컸네요. 쭈쭈! 자, 이제 기차를 소개해드리겠습니다. 뛰어갔다 왔어요, 우리 아들이. 자, Luis, what is this? Golden. Gordon. Good job. Good job. And who is this? Luis, what's this? 여기 와야지, 일로 와야지. 이건 뭐지? Luis, 엄마한테 올 거야? 엄마한테 앉을 거야? 오케이, 우리 같이 해볼까? Okay. 오케이. Choo 슈슈! 자, 이건 뭐지? 이거 이모들한테 말해줘야지. 이거 뭔지 얘기해줘야지.
Cardinal train. Cardinal train. This is gondola train. You wanna what? Do you wanna go to daddy? No, 음. no, be 응? What do you wanna say? 여기다 올려놔? 아니 이거 자동차 사 줄까? 여기다 올려놓을까? in a play. You wanna play? You wanna play with 엄마? 루이스 이제 맘마 먹어야 돼. 응? Say bye bye to 이모. Bye bye. Bye bye, love you. Can you kiss? 했어. Love you. 자 이제 가볼까? 데이트랑 같이 자동차랑 볼까? 그렇지. 루이스 자동차 주술까? 여기 자동차 많이 떨어졌네. I want the train. Okay. Here are the trains. Daddy bring the train. Daddy will bring the train. It's Kind of. And Gordon, bye bye. gondola train. Gondola? Where's the gondola? Did I drop it? Is there gondola around here? Yeah. 기차를 또 떨어뜨려가지고 잠깐만요. Where's the gondola? Here it is. It says cargo cars. It's funny. Say bye bye. Bye bye. Bye bye. 네, 자동차와 기차하울 보여드렸습니다. 기차, 바이바이. 우리 아들이 자기 방까지 뛰어가서 기차를 갖고 왔어. 이모들 보여준다고. 네. 자, 그래서 아까 줄리님 건조하다고 하셨죠? 사시면 안 되겠어요. 네, 정상에서 지성 피부용입니다. 네, 한국말도 잘해요. 네, 한국말도 잘해요. 근데 요즘 아빠랑 많이 노니까 말을 영어를 좀 더 하는 것 같아요. 알아듣는 건 똑같이 알아듣고. 네. 그래서 이거 줄리님은 사시면 안 되겠네요. 극강선 분들은 비추합니다. 딱, 딱 지성에서 정상 피부. 아, 진짜 땡이동이랑 느낌이 너무 비슷한데? 땡이동이랑 너무 비슷해요. 느낌이 너무너무 비슷한데요. 자, 이렇게 하고 중간중간에 자꾸 파데 얘기를 해서 죄송한데 중간중간 느낌을 봐야 되니까. 네. 되게 땡이동이랑 색도 되게 비슷하네요. 제가 사는 색이랑. 네. 그래서 요거 이렇게 쿨톤 이거고 이게 톱 팔레트이고 그리고 이것도 살짝 쿨톤. 이거는 웜톤과 쿨톤이 약간 중간 단계 고인 코코넛 요런 섀도우입니다. 그래서 토프랑 비교해 보면 살짝 웜톤이 좀 더 돌아요. 고인 코코넛이. 자, 요런 느낌. 요런 느낌입니다. 그래서 이 고인 코코넛 너무 쿨톤이 무서우신 분들은 쿨톤이 약간 섞인 고인 코코넛을 추천하고요. 정말 난 쿨톤만 오늘 파겠다 하시는 분은 데스토프로 가시면 되겠습니다. 이건 정말 획기가 엄청 돌아요. 완전 회색 팔레트예요. 자, 그래서 요거를 쓸 건데 오늘 자, 발색부터 시작할게요. 데스토프부터 시작하면은 이 첫 번째 줄부터 시작할게요. 오, 부드럽네요. 컬러팝은 제가 섀도우 저렴한 섀도우인데도 되게 괜찮다고 생각하거든요. 컬러팝 제품들은. 메이드 인 LA. 맨날 그 박스 배송 온 박스를 보면 메이드 인 LA라고 맨날 이렇게 써 있어요. 중국 제품이 아닌 거를 뭔가 되게 강조하고 싶은가 봐요. 네, 이거고 그런 다음에 또 잠깐만 지우면서 할게요. 자, 여러분들은 쿨톤이 좋은가요? 웜톤이 좋은가요? 저는 톤에 구애받고 화장을 안 하기 때문에 네, 느낌 따라 다 가는데. 자, 그리고 여기는 매트였고 여기는 중간은 다 쉬머예요. 글리터도 있고 이거는 완전 글리터고요. 나머지는 이렇게 이것도 글리터 같아요. 요거 두 개가 글리터고 이거는 쉬머, 반짝반짝한 그냥 뭐라 해야지 광나는 섀도우. 네, 그래서 글리터 두 개랑 광나는 섀도우 한번 해볼게요. 다 부드럽네. 느낌은 다 엄청 부드럽네요. 자, 그래서 이렇게 반짝반짝한 가운데 줄은 반짝반짝한 줄이었어요.
자, 이렇게. 우와, 예쁘다. 예뻐, 예뻐. 전 쿨톤, 웜톤 다 좋아해요. 그쵸? 고덕이시군요. 고덕이셔. 자, 그래서 이렇게 반짝반짝한, 가운데 쪽은 반짝반짝한 줄이었고요. 그런 다음에 맨 마지막 줄. 맨 마지막 줄은 매트. 이렇게. 매트 두 개가 있고, 중간에 이렇게, 이걸 뭐라 해야지? 건메달? 건메달 느낌? 건메럴스러운 요게 약간 글리터가 박혀있는, 총총총 박혀있는 색입니다. 그래서 발색을 해볼게요. 가루날림도 적네요. 저렴한 거 치고 제가 하나에 9불 주고 샀거든요. 자, 이렇게 추르르르르 이런 느낌. 네, 이게 진짜 예뻐요, 이거. 이 건메달 느낌. 요거. 팔레트가 완전 쿨쿨. 쉬머펄인가요? 네. 쉬머펄. 이거 세 개, 요거 1, 2, 3, 요건 글리터가 총총총총 박혔는데, 글리터가 막 무대같이 막 이렇게 빡 나는 그런 글리터가 아니라 총총총총 박혀 있고요. 이거는 쉬머 같아요. 이거는 그냥 반짝반짝한 느낌? 쉬머 뭔지 아시죠? 광도는 하이라이터 느낌? 그런 느낌입니다. 그래서 팔레트가 굉장히 얌전하네요. 느낌이 얌전해. 뭐 이렇게 막 효과가 빵 나는 무대 화장 같은 느낌이 아니라 되게 은은한 팔레트. 은은한데 갖출 건 다 갖춘? 글리터도 있으니까 네, 그런 느낌입니다. 발색 좋네요. 발색도 좋고 가루날림도 없고. 제가 칼라팝 제품 좋아합니다. 칼라팝이 은근히 기본에 충실하고 항상 새로운 제품도 내놓고 칼라팝 브랜드 자체를 제가 좀 좋아하는 것 같아요. 저렴이 중에선 칼라팝이 제일 요즘 핫하고 SNS 사이에서도. 그런 다음에 이거 고인 코코넛 팔레트. 토프 팔레트는 종이고요. 겉면이. 이거는 플라스틱이에요. 그리고 이거는 거울도 같이 있습니다. 거울을 종이를 뺄게요. 테이프를. 저 샤넬 펜은 진짜 땡이돌이랑 다른 걸 모르겠는데? 딱 땡이돌인데? 엄만 봐도 땡이돌 같은데? 자, 그래서 요거 고인 코코넛 요거는 자 쿨톤과 웜톤의 그 사이에 쿨톤과 웜톤을 약간 섞어놓은 그런 팔레트이고요. 쿨톤과 웜톤을 조화롭게 좀 섞어놓은, 하지만 웜톤이 조금 더 강한, 웜톤 쪽으로 조금 더 치우쳐져 있는 팔레트인 것 같아요. 근데 쿨톤이 확실히 쿨기가 조금 있어요. 없진 않아요. 그래서 고인 코코넛 쿨톤을 도전하고 싶은데 그래도 웜톤이 좀 섞여 있는 게 좋겠다. 이건 너무 쿨쿨하다 하시는 분은 이 팔레트로 가시면 될 것 같고, 자 여기 맨 밑에 줄부터 발색해 볼게요. 자 이렇게 이거 보세요. 이거 완전 쿨하죠? 보시면 요거는 요 색은 진짜 쿨톤이 돌아요. 그런 차이가 있죠. 요 색이었는데 보기엔 확실히 웜톤이 좀 있거든요. 그래도 이건 쿨이에요. 쿨톤에 좀 더 발색을 하면 쿨톤에 훨씬 치우쳐져 있고, 그리고 이제 중간 거 발색해 볼게요. 중간 거는 이렇게 중간에 요거는 쉬머네요. 다 지금 중간에 여기 있는 건 다 쉬머예요. 쉬머. 예쁘다. 색깔 예쁘다. 이런 느낌입니다. 이런 느낌이고, 요거는 되게 붉네요. 요 색은 되게 붉어 보이네. 요 색이 되게 붉네. 요건 진짜 웜톤이다. 이건 웜톤. 제가 발색을 조금 좀 흐리멍텅하게 했는데 다시 할게요. 요거는 웜톤. 쿨톤 웜톤 따지는 거 피곤한데 그래도 뭐. 근데 이거 팔레트 진짜 예쁜데요? 이렇게 발색해놓고 나니까 너무 예뻐. 어쨌든 그렇고, 그리고 이거 맨 마지막 줄 발색해 볼게요. 바보같이 또 발색을 하고 있네 내가. 이렇게 소매를 올릴까요? 이런 느낌? 이렇게
보세요. 이렇게 웜톤도 있고 이런 건 완전 쿨하죠? 그래서 웜톤과 쿨톤을 섞어놓은 팔레트라고 보시면 되겠습니다. 고인 코코넛. 쿨톤을 시도해보고 싶은데 나는 웜톤은 포기 못해 하시는 분들이 고인 코코넛 가시고요. 나는 진짜 요즘 웜톤이 너무 지겨워. 저같이 웜톤이 너무 지겨우신 분들은 토프로 가시면 되겠습니다. 발색 다 해본 건 이런 느낌이에요. 팔레트 전체 발색. 굵은 팔뚝과 저희 통통한 손을 한 번에 보시라고. 네, 이렇게 예쁘네요. 네, 예쁘네요 하시네요. 근데 이렇게 손발색 했을 때는 뭔가 더 세련된 느낌이, 저는 이 팔렛이 훨씬 더 세련돼 보여요. 뭔가 좀 이렇게 뭐라 해야 될까, 노련미가 있어 보이는 팔렛이랄까. 뭔가 더 세련돼 보여요, 이 팔렛이. 자, 그래서 발색은 이랬고 제가 지우겠습니다. 지우고 눈발색을 할게요. 손발색이랑 또 눈발색이랑 다르니까 그치요? 해볼게요. 오케이? 중간중간 계속 샤넬 파레가 어떤지 보고 있어요. 근데 극광선 분들은 절대 사시면 안 되겠어요. 네, 극광선 분들은 사면 안 되고, 이제 제가 흥분하면서 얘기하니까 슬슬 이제 붉은기들이 살짝씩 보이는데, 네. 그리고 펌핑을 많이 하지 않았어요. 이거 제가 한 펌핑 반 했거든요. 그리고 스펀지가 조금 먹었겠죠. 그러니까 적은 양으로 커버 가능하고, 무난무난한데 뭐 그렇게 막 특별한 것 같진 않은데. 땡이놈이랑 별로 다를 게 없어요. 제 느낌은 그래요. 샤넬 100년 만에 써서 조금 I was really excited, but it's not disappointing, but nothing special. Okay? 그래서 자, 베이스로 이거 두 개 팔레트를 다 써볼 건데, 베이스로는 요 색을 써볼게요. 요거 약간 살색빛이 도는 거를 아무래도 눈두덩이에 올려주면 좋으니까. 자, 그래서 브러쉬를 다 빨았어요. 제가 브러쉬를 다 세척을 했어요. 이건 아이 브러쉬거든요. 아이 브러쉬는 제가 요거만 씁니다. 페이스 브러쉬랑 뭐 블러쉬 브러쉬는 따로 있고, 아이 브러쉬는 요거만 있는데 제가 세척했어요. 그래서 기분이 조금 좋아요. 그래서 또 이렇게 너무 많으면 또 선택 장애가 오죠. 네, 요거로 요런 살색 빛으로 베이스를 한번 줘볼게요. 오늘 두 팔레트 다 써야 되기 때문에 브러쉬로 하니까 바로 가루 날림이 있네요. 가루 날림이 아예 없는 팔레트는 아니니까. 근데 저는 뭐 가루 날림은 그렇게 신경을 안 씁니다. 뭐 털어주면 되는 거니까. 그리고 두 개 다 해가지고 뭐 18불 주고 샀으니까 엄청 싸게 샀죠. 그래서 뭐 블랙 프라이데이 세일이어서 30% 받아갖고 30% 받아갖고 그래갖고 전체가 18불 주고 산 거고요. 베이스는 티가 안 나네요. 티가 안 나요. 그냥 살색깔 파우더 얻는 느낌이고요. 특별하게 색이 나진 않아요. 자, 그래서 오늘 탑이 이래갖고 오랜만에 쿨톤을 쓰려니까 뭘 써야 될지 모르겠다는 멘붕이 왔다는. 그래서 베이스를 요거 두 개를 한번 섞어볼게요. 이번에 데스톱 팔렛입니다. 데스톱 이거랑 살짝 섞어갖고, 근데 요 색이 좀 더 많이 나게 다시 한번 베이스를 한번 넣어줘 볼게요. 이제 색깔이 나기 시작한다. 확실히 쿨쿨하게 오늘 우와 쿨쿨하겠는데. 살짝 섞어서
그림자색이에요. 그림자색. 이걸로 코 쉐이딩까지 가도 되겠어요. 그 정도로 그림자색이 확 도는데 이렇게 하고 코까지 슬쩍 지나갈게요. 이렇게 코 쉐이딩까지 넣어줘도 되는 색이에요. 그림자색이라 슬쩍 코까지 한번 지나갔다가 그리고 남은 장량으로 눈 밑에 넣어주고요. 눈 밑에 넣어주고 그런 다음에 고인 코코넛도 있고 이것도 있는데 어떤 걸 또 써볼까? 이거 두 개 중에 지금 토프 색깔을 썼으니까 결정을 못하겠어요. 갑자기 막 이게 결정을 못하게 만드네. 원래 나 주저없이 막 가는 여잔데 오늘은 주저하게 만드네요. 중간에 약간 쉬머한 거를 발라줄까 봐요. 중간에는 쉬머한 거를 살짝 뭉쳤네. 살짝 풀어줘야 되겠네. 중간에는 쉬머한 색깔을 올려줄게요. 쉬머한 색깔을 토프로 예쁘네요. 쿨톤 앞에 얼어버린 모노니. 그러게요. 지금 얼어버렸네. 멘붕이 왔네. 멘붕이 와서. 자, 요 색깔이 엄청 예쁘거든요. 요 색깔을 한번 써보고 싶어요. 이 건메달 색깔이라고 그랬죠? 그래서 요걸 한번 써볼게요. 이거를 살살살 브러쉬에다가 글리터가 총총총 박혀있는데 우와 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 보이세요? 와 오묘하다 색깔. 색깔이 오묘해. 그윽해지네. 눈이 확 그윽해지네. 오 근데 이게 약간 쿨톤인데 약간 뭐라 해야지 카키빛이 2% 들어간 약간 되게 색깔이 오묘하네요. 빛에 따라서 색깔이 약간 골드빛이 도는 것 같고 색깔 진짜 예뻐요. 오 골드빛이 도네. 카키 골드빛이 약간 돌아요. 빛에 따라서. I like it. 오 진짜 오묘해요. 빛이 이게 보일까? 오 연말 메이크업. 오늘 의상에 쿨톤이 찰떡일 듯 해요. 그렇군요. 지혜님 감사합니다. 오 오늘 이게 이 의상 색깔이랑 잘 어울리네. 이게 건메달 색깔. 지금 이 색깔 발랐거든요. 아니 무슨 색깔이었지? 요게 약간 카키빛이 돌아. 약간 카키? 초록색은 아니고 카키빛? 요 색인데 이게 지금 제가 입은 약간 제가 입은 게 초록색 빛이 돌잖아요. 네. 이게 검은색이 아니에요. 카키예요. 네. 크리스마스 트리 느낌으로 제가 연말에 입는 옷이거든요. 네. 그래갖고 이 옷이랑 잘 어울려요. 뜻하지 않게 또 깔맞춤이 됐네. 의상이랑. 내 무의식 중에 의상이랑 맞춰야 된다는 그게 있나봐. 네, 의도치 않게 또 깔맞춤이 됐어요. 그래서 이런 느낌이고 그런 다음에 이 색깔 진짜 예뻐요. 이 색깔이 이름이 Constrictor. 오 이거 색깔 너무 예쁘고 그리고 그 다음에 이제 속눈썹 아이라인처럼 속눈썹 가까이에 아이라인처럼 음영을 주는 건 제가 호커풀이기 때문에 그렇게 화장을 하잖아요. 네, 그래서 살짝 그래도 속눈썹 가까이에 주는 거는 오늘 굉장히 제가 주저를 많이 했는데 요 색이랑 섞을게요. 이거는 고인 커커넛이에요. 이건 고인 커커넛 팔렛에 요 색이랑 살짝 섞어갖고 네
속눈썹 가까이 음영을 주겠습니다. 아예 굵은 아이라인 그리듯이 제가 그렇게 화장하잖아요. 이 색깔이 진짜 오묘하니 진짜 예쁜데? I like it. 딱지 드립니다. 딱지. 스타일링님이 생방을 많이 오셔가지고 내 스타일이 너무 잘 알아. 스리슬쩍 굵은 아이라인 그리듯이 이렇게 좋고요. 발색도 잘 되네요. 근데 브러쉬를 쓰니까 가루 날림이 없진 않아요. 있어요. 근데 늘상 말했듯이 고가 팔레트 아나스타시아 같은 것도 다 가루 날림이 있어요. 브러쉬 쓰면. 뭐 브러쉬를 뭐 진짜 좋은 거를 쓰진 않는 이상, 섀도우랑 뭐 브러쉬를 진짜 비싼 거 쓰지 않는 이상, 발색이 잘 되는 건 어쩔 수 없어요. 운명이야. 가루 날림이 있는 건. 그래서 항상 이렇게 바닥에다 털어줘야 된다는 거. 안 그러면 호흡 불어주세요. 후, 이렇게. 근데 침이 섞일 수 있다는 거 유의하셔야 합니다. 자, 이렇게 해줬고요. 그리고 밑에 한번 쓸어줄게요. 남은 잔량으로. 한번 쓸어주고. 오늘 의사이랑 찰떡이에요. 의사이랑 찰떡. 찰떡 먹고 싶다. 자, 그렇게 해서 이렇게 했고요. 그 다음에 글리터를 안 쓸 수는 없겠죠? 점점 또 그 파티 메이크업으로 가고 있으니까 글리터는 글리터가 이거는 애교살 있으면 예쁠 것 같아서 요거는 내비두고, 글리터가 이거가 있거든요. 자, 어떤 걸 눈 중앙에다 쓸까요? 눈 중앙에 1번, 2번, 3번. 자, 보세요. 여러분이 투표하세요. 1번, 2번, 3번. 2번, 이거 우리 아직 안 발랐어요. 2번 발라야 돼요. 자, 2번 손에다가 해서 살살살살 중간에 올려볼게요. 이렇게 2번 올린 거예요. 와우. 또 색깔이 변하고 있어. 2번이 아까 투표해 주신 거 그거 올린 거거든요. 올랐어요. 그 다음에 여기를 다시 음영을 살짝 넣어줄게요. 오늘 무슨 메이크업인지 알아요? 그 백설공주의 그 뭐지 왕비 있잖아요. 거울아 거울아 하는 그 메이크업이네. 그 메이크업이네. 그 메이크업이야. 응? 그치 알죠? 거울아 거울아. 세상에서 자연광인 줄 알았어요. 아니에요. 조명 킨 거예요. 거울아 거울아. 세상에서 누가 제일 예쁘니? 할 때 하는 메이크업. 에크바레 01번으로 요거 토프 팔레트에 있는 요 색으로 애교살을 한번 해보겠습니다. 오! 다시 구멍이 났어요. 살살살 찍을게요. 살살살 살살살 찍어서 이렇게 오, 애교살 빡인데? 앞트임도 해주고. 저는 솔직히 말해서 샤넬 파테 좋은지 모르겠는데요? 죄송하지만 진짜 좋네도 안 찍을 것 같아요. 네, 그냥 제가 가지고 있는, 아니, 그러니까 안 좋다는 건 아니고요. 제가 가지고 있는 땡이놀이랑 별 차이가 없는 것 같아요. 나 진짜 땡이놀이랑 별 차이 있는 거 모르겠는데.
죄송합니다. 하지만 이 돈을 주고 샤넬 파데를 사라고 하기에는 그닥 막 혁신적인 막 그렇게 막 깜놀할 그런 파데는 아닌 것 같아요. 제 의견은 그렇습니다. 예, 땡이도랑 크게 다른 점을 못 느끼겠어요. 그래서 Extreme the Power of Amazon Neon Clays, 이게 루스 파우더거든요. 루스 파우더 파운데이션이, 이거는 세팅 파우더 아니고요. 자, 이렇게 스티커를 떼면 이렇게 망이 나옵니다. 그래서 지금 약간 뭐 아무것도 컨실러 작업도 안 해놓고 파운데이션만 발라놨기 때문에 그 물 같던 파데요? 네, 물 같던 파데가 진짜 좋았어요. 어제 지난주에 쓰고 진짜 개감동했어요. 지속력이 마스크를 썼는데도 너무 좋더라고요. 그래서 이렇게 망사에 이렇게 망이 있거든요. 요거 색상은 제가 Fair Light Neutral로 샀습니다. 그래서 요거를 이렇게 손바닥에 살살살 두들겨준 다음에 세팅 겸 커버력으로 업해볼게요. 이게 풀 커버리지 파운데이션 파데라고 써있거든요. 이렇게 망을 이렇게 누르면 제품이 나와요. 그래서 이게 막 제품이 떨어지지 않고 프레스 파우더 같이 이렇게 망을 누르면 나와요. 되게 쓰기 편하네요. 이렇게 나와요. 그리고 막 이렇게 지저분하게 가루가 막 겉돌지 않아서 좋네요. 눌러서 쓰면 되니까. 쓰기가 편해서 너무 좋다. 이거 진짜 쓰기가 너무 편한데? 그 물먹인 지금 스펀지에다 쓰고 있거든요. 근데 뭐 풀 커버리지까지는 모르겠는데요. 커버리지가 조금 있는데 메포 저 파우더 파운데이션이랑 비교했을 때 메포 파우더가 좀 더 커버력이 있는 것 같아요. 그리고 이게 확실히 루스 파우더이기 때문에 제가 아까 보여드린 거 어디 갔지? 이게 커버력이 좀 더 높은 것 같고, 얘는 입자가 고운 대신 커버력은 약간 메포보다는 살짝 떨어져요. 얘가 커버력이 진짜 좋거든요. 근데 얘가 조금 더 두껍다고 느껴지셨던 분들은 이걸로 해도 괜찮을 것 같아요. 이건 되게 입자가 곱네요. 입자가 곱고 커버력이 있고, 근데 막 뭐지? 파우더 끼얹은 것 같은 그런 막 건조하게 보이는 그런 파우더는 아닌 것 같아요. 이 파우더 괜찮은데? 오, I like it. 이런 파우더입니다. 이렇게. 이렇고요. 쓰기가 정말 편해서 좋네요. 오, 세팅도 싹 되는 것 같고. 그리고 막 건조해 보이지 않아서 너무 좋은데요? 진짜 건조해 보이지가 않네. 사실 이 메포 파우더도 그렇게 건조해 보이진 않는데 입자가 조금 굵어요. 입자가 곱지가 않아. 솔직히 말해서. 커버력은 갑인데 입자가 곱지 않은데 얘는 입자가 고와요. 커버력은 살짝 떨어지나 그래도 커버력이 있으면서 오, 이거 괜찮은데? 왜 리뷰가 그렇게 높은지 알겠다. 별이 어마무시하게 높더라고 이게. 별이 왜 높은지 알겠다. 자. 이게 세팅을 하고 살짝 얼굴 블러시만 하고 좀 종료할까요 이제? 저는 또 다음에 만나요. 안녕.